అందరికీ నమస్కారం. జేటీఎన్ టీవీకి స్వాగతం. ఎఫ్టీఎల్ బఫర్ జోన్ల స్థలాలపై గద్దల వాలిపోతున్న రియల్టర్లు. మామిడికుంటపై కలెక్టర్కు ఫిర్యాదు సభ్యుల వినతి పత్రం అందించారు. గురువారం జడ్చర్ల ఎంఆర్ఓ కార్యాలయ ఆకస్మిక తనిఖీ చేయడానికి వచ్చిన కలెక్టర్కు మత్స్యకారులు వినతి పత్రం అందించారు. ఈ సందర్భంగా మత్స్యకారులు మాట్లాడుతూ బాదేపల్లి శ్రీ రంగనాయక స్వామి పెద్దగుట్ట సమీపంలోని సర్వే నెంబర్ 324లో ఉన్న మామిడికుంటను గత వారం రోజులుగా కొందరు వ్యక్తులు అభివృద్ధి కార్యక్రమాల పేరిట చెరువు కట్టను ధ్వంసం చేసి కుంటలో మట్టి పోస్తున్న వారిపై వెంటనే కఠిన చర్యలు తీసుకోవాలని, గత ఎన్నో ఏళ్ల క్రితం నుంచి బాదేపల్లి పట్టణంలోని చెరువులు కుంటలపై ఆధారపడి 400కు పైగా కుటుంబాలు ఆధారపడి ఉన్నాయని, కుంటను కబ్జా చేసి అక్రమాలకు పాల్పడుతున్న వారిపై చట్టరీత్యా చర్యలు తీసుకొని ఎఫ్టీఎల్ పరిధిని నిర్ణయించి మత్స్యకారులకు మేలు చేయాలని ఫిర్యాదు చేశారు.